జగన్మోహన్ రెడ్డి గారి జాతకం ఎలా ఉందో చెప్తావా? చెప్తా సార్. ఎవరు తెలుసా? మన సీఎం. తెలుసులే సార్. సీఎం గారి జాతకం ఎలా ఉందో చెప్తా సార్. అడుగుతావు మన చిలకని? అడుగుతాడు సార్. సార్ అడుగు మరి. दाराराम जगरेड्डी सार पेरेड कष्टतेना लाइफ टाइम घड़ियाल थी कष्टती जगरेड्डी सार पेरेड थी जातकम लाइफ थी कष्टती दाती भयपड़द्दु ती सार पेर गुरिंचि चेप्पाలంటే వెంకటస్వామి వచ్చినాడు, అమ్మవారు వచ్చింది, శివుడు వచ్చినాడు, శ్రీరంజం వచ్చినాడు. సార్ పేరు గురించి చెప్పాలంటే జనాలకి సాయం బాగా చేస్తాడు. అంతా మంచి బుద్ధి, చెడు బుద్ధి లేదు సార్కి. కానీ సార్ పేరు గురించి చెప్పాలంటే ఈసారి గెలిస్తే సారే గెలుస్తాడు. ఖచ్చితంగా గెలుస్తాడు. చిలక వచ్చి ఏం చెప్పిందంటే సార్ పేరు అడిగినావు కదా, చిలక వచ్చి ఏం చెప్పిందంటే కారు తీసింది కదా, సార్ గెలుస్తానని వచ్చింది. సార్ గెలుస్తాడు. అంతా సాయం చేసే గుణం, శత్రు చేసే గుణం కాదు. ఏదో సాయం ఎంత శత్రువు వచ్చినా కానీ సాయం చేస్తాడు, ఎప్పటికైనా సాయం చేస్తాడు సార్, ఎప్పటికైనా. ఆయన జాతకం ప్రకారం చెప్పాలంటే కొన్ని జాతకం కొన్ని అడ్డుపడుతుంది. అంటే అడ్డుపడుతున్నారు, గెలుచకూడదు అడ్డుపడుతున్నారు. అదేం కాదు సార్కి, అదేం కాదు. కానీ ఆయన జాతకం ప్రకారం చెప్పాలంటే పడితే ఉడుంపడు పడతాడు సార్, పడితే ఉడుంపడు పడతాడు, కొడితే గుమ్మస్థానం కొడతాడు సార్. మరి ఒక నెలలో ఎన్నికలు జరగబోతున్నాయి, ఎట్లా ఉండబోతుంది? కానీ సార్ది విజయం ఉంది సార్ది విజయమే ఉంది. కానీ మంచి గుణం సార్. కానీ ఇప్పుడు జరిగేది ఆయన రాతే ఆయనే సీఎం అవుతాడు, ఖచ్చితంగా అవుతాడు సార్, ఖచ్చితంగా అవుతాడు. అది చిలకొచ్చి ఆయనే సీఎం అవుతాని చెప్పింది, ఆయనే సీఎం అవుతాడు సార్, ఖచ్చితంగా అవుతాడు సార్, తిరుగులేదు. కానీ కొన్ని దేవుడు రాశి బాగుంది సార్, రాశి బాగుంది. అంతా పడితే ఉడుంపడు పడతారు. కానీ కొన్ని శత్రువు ఉంది, అది ఉంది, అదేం కాదు సార్కి, తిరుగులేదు సార్కి. ఇప్పుడు తిరుగులేదు, కొన్ని శత్రువులు ఏం కాదు సార్కి, తిరుగులేదు సార్కి. అది